ދޮގުވެރިކަމާ، އޭނަ ހަދާ މަކަރާ، އޭނަ މި ކަންތައް ކުރާ ގޮތް ނޭނގި ނޯންނާނެ. ހިތަށް ވައުދު، އެއްދުވަހު ހެނދުނު އެއްވާހަކަ، އޭގެން ބައިކޮޅު ބައެއް މާލޭ ފިހާރައިގެ ސޭޓަކަށް ދީގެން އަޅުގަނޑުމެން ހިންގާ އަދި މުޙައްމަދު ނަޝީދުގެ ސަރުކާރަކީ ލާދީނީ ސަރުކާރެކޭ. އައްލާހު ހެކިކޮށް ބުނަން، މުޙައްމަދު ނަޝީދަށް އެހީވާ ކޮންމެ އެހީވުމަކީ އައްލާހާ އެ އިލާހުގެ ރަސޫލާ އެއާ ދެކޮޅުވާ ކަމަށް ވަނީ ނަމަ، އެއީ އަޅުގަނޑުމެން ގާތް ގުޅުމަށް ބާއްވާގެން ނުވާނެ. ސީދާ ކަނޑައެޅިގެން. ކަންތައްތަކުން އެނގޭ ގޮތުގަ މި އާއިލާއަކީ ފެށުނީއްސުރެ އޭރަކު އެއް ސަރުކާރަކާ ދިމާކުރާ. ގައުމުގަ ސިފައިން ހަތިޔާރު ހިފައިގެން ތިބެނީ ކީއްކުރަންތޯ؟ ގައުމަށް ލިބޭ އާމްދަނީގެ ނިސްބަތް އިތުރުކޮށް، ރިޒާވް ހަދާ ރައްކާ ކުރަނީ ކީއްކުރަންތޯ؟ ގައުމުތަކުގެ ރަޙްމަތްތެރިންނާ ދުޝްމަނުން ތިބޭކަން އަބަދާ އަބަދު ބަލަބަލާ ތިބެނީ ކީއްކުރަންތޯ؟ މިއީ މިއަދުގެ މި ހާލަތުގަ ހަމަ ކޮންމެ ރައްޔިތަކުމެ ހަނދާން އާކުރަންޖެހޭ ސުވާލުތަކެއްކަން ކަށަވަރު. އެހެނީ، އިދިކޮޅު ލީޑަރު ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމް ވެރިކަމަށް ވަޑައިގަތް ދުވަހުން ފެށިގެން، 5 އަހަރުގެ ދައުރު ނިމެންދެން އަދި ވެރިކަމުގެ ދައުރަށްފަހު ސިޔާސީ ޙުކުމެއްގެ ޖަލަށް ވަޑައިންނަވަން ޖެހެންދެން ވެސް ދައްކަވަމުން ގެންދެވީ މި ވާހަކަފުޅުތައް ކަމަށްވާތީ. ކުރައްވަމުން ގެންދެވީ މި ސުވާލުތައް ކަމަށްވާތީ. މިއަދު މިއީ މުޅި ޤައުމު އަދި އެއްފަހަރު އެމަނިކުފާނުގެ މުޅި ވެރިކަމަށް ނަޒަރު ހިންގާލަންވީ ވަގުތެއް. ރައީސް ޔާމީން ވެރިކަމަށް ހުވާކުރެއްވިއިރު ގައުމު އޮތީ ވަރަށް ބޮޑު ފިތުނައެއްގެ ތެރޭގަ. އެއްބަޔަކު އަނެއްބަޔަކަށް ގޮވަނީ ބާޣީ، ބާޣީ މިހެން ނޫންތޯ؟ ނަމަވެސް ރައީސް ޔާމީންގެ ވެރިކަން ބައްޓަން ކުރެއްވީ ޢިލްމީ، ޤާބިލް އަދި ތަޢުލީމީ ދިވެހި ދަރިން ކުރިއަށް ނެރެ ގައުމުގެ ކުރިމަގަށް އޮތް ގޮންޖެހުންތައް ފިލުވައިދެއްވުމަށް. އެގޮތުން ޕާޓީ ލައިނަށް ބެއްލެވުމެއް ނެތި ތަޢުލީމީ ކެބިނެޓެއް އެކުލަވާލެއްވި. ގައުމުގެ މިސްރާބު ކުރައްސަވާލެއްވި. މިގޮތުން ދިފާޢީ، ޚާރިޖީ، ދާޚިލީ، ތަޢުލީމީ، ޞިއްޙީ، އިޤްތިޞާދީ އަދިވެސް އެންމެހާ ރޮނގެއްގަ ދިވެހި ރާއްޖެ އޮންނާނެ ގޮތް ރައްޔިތުންނަށް ވަރަށް ސާފު ސީދާ ދިވެހި ބަހުން ކިޔާދެއްވި. އެމަނިކުފާނު ވިދާޅުވަމުން ގެންދެވީ މިއީ އަހަރެމެންގެ ރާއްޖެ ކަމަށް. މި ދައުލަތުގެ ދީނަކީ އިސްލާމް ދީން ކަމަށް. މި ދައުލަތާ ދައުލަތުގެ ބާރު ހިނގާ ސަރަޙައްދުގެ މައްޗަށް ގޮތް ނިންމާނީ ދިވެހި ރައްޔިތުން ކަމަށް. މިއީ ކާބަފައިންގެ ލޭ އޮހޮރިގެން ހޯދާފައިވާ މިނިވަން ދައުލަތެއް ކަމަށް. މާދަމާ އޮތީ ޒުވާނުންނަށް ގޮތްތަކެއް ހޯދާދީގެން ކަމަށް. ވަރަށް ސާފު ސާދާ އިބާރާތްކޮޅެއް، އެހެން ނޫންތޯ؟ ނަމަވެސް ރައީސް ޔާމީންގެ ވެރިކަން ހަމަ ފެށުނު ދުވަހުން ފެށިގެން މި ގައުމުގެ އަދުއްވުން ދިޔައީ ގައުމަށް މެދުކެނޑުމެއް ނެތި އެއްގޮތުން ނުވިއްޔާ އަނެއް ގޮތަކުން ފުރައްސާރަ ކުރަމުން. ޖުމްލަކޮށް ބުނާނަމަ، ރައީސް ޔާމީންގެ 5 އަހަރުގެ ދައުރުގެ ހަމަ ކޮންމެ ދުވަހަކީ އެމަނިކުފާނު މި ގައުމަށްޓަކާ ހައްލު ހޯއްދަވައިދެއްވި ވަގުތުތަކެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި މިފަދަ ދަނޑިވަޅެއްގަ ރައީސް ޔާމީންގެ ހިންގުންތެރިކަމުގެ ތެރެއިން ފިލާވަޅެއް ލިބިގަތުމަކީ މުހިއްމު ކަމެއް ކަމަށް ދެކެން. ރައީސް ޔާމީންގެ ޒަޢާމަތުގަ ދިވެހި ސިފައިން މިނިވަންކޮށްދިން. ސިފައިންގެ ކަންކަމަށް އެންމެ ބޮޑު ހޭދައެއް ކުރެއްވީ އެމަނިކުފާނުގެ ޒަޢާމަތުގަ. އެގޮތުން ސިފައިންގެ ތަޢުލީމާ، ސިފައިންގެ އާއިލާތަކާ، ސިފައިންގެ ދުޅަހެޔޮ ޞިއްޙަތަށް އެންމެ ބޮޑު ހޭދައެއް ދިވެހި ތާރީޚުގަ ވެސް ކުރެވިފަވަނީ ރައީސް ޔާމީންގެ ޒަޢާމަތުގަ. ސިފައިންނަކީ ގައުމަށް ދިމާވާ ހަމަ ކޮންމެ ކަމެއްގަ ގައުމުގެ އެންމެ މަތީ މަސްލަހަތު ހިފެހެއްޓުމުގެ ނިޒާމްތަކާ ބާރުވެރިކަން ލިބިފައިވާ މުއައްސަސާއަކަށް ހެއްދެވުމަށް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވި. ދުނިޔޭގެ ގިނަ އަސްކަރިއްޔާތަކާއެކު ގުޅިފައިވާ ހަމައެކަނި އަވަށްޓެރިންނަށް ބަރޯސާވެފަ ނުވާ ތަނަކަށް ހެއްދެވި. މި ދެއްވީ ކޮން މެސެޖެއްތޯ؟ ޗައިނާއަށްވެސް އަދި އިންޑިއާއަށްވެސް މުޅިން ބަރޯސާވި ކަމަށް ބުނެވޭނެ ޖާގައެއް ނެތް. އެމެރިކާއާއެކު ދިވެހިން ތިބީ ސައުދީ ކޯލިޝަންގަ. އިންޑިއާ އަދި ޕާކިސްތާނާއެކު އަސްކަރީ ގޮތުން ގާތް ގުޅުމެއް އޮތް. ހަމައެކަނި އެއްބަޔަކަށް އައިސް ރައްޔިތުންގެ ބޮލަށް އަރައިގަތުމުގެ ފުރުސަތެއް ނެތް. ޚާރިޖީ ގުޅުން އަލުން ބައްޓަން ކުރައްވާ ދިވެހިންނަކީ ކުޑަ ގައުމަކަށް ވިޔަސް އަމިއްލައަށް ބަސް ބުނެވޭ މިނިވަން ގައުމެއްގެ ގޮތުގަ ރައީސް ޔާމީން ހެއްދެވި. އަދި އެކަމަށް ކޮމަންވެލްތުން ހުރަސްއެޅުމުން ދިވެހިން ކޮމަންވެލްތު ދޫވެސް ކޮށްލި. ދުނިޔޭގެ ކުދި ގައުމުތަކުގެ ޖަމިއްޔާގެ ރައީސްކަން ރައީސް ޔާމީން ހޯއްދެވި. ކުދި ގައުމުތަކުގެ ހައްގުގަ އެމަނިކުފާނު ވަކާލާތު ކުރެއްވި. ފަލަސްތީނުގެ ރައްޔިތުންގެ ހައްގުގަ ބަސް ބުނުއްވި. މިޔަންމާޔާ ރޮހިންޔާ މުސްލިމުންގެ ހައްގުގަ ވެސް ބަސް ބުނުއްވި. އަރަބި އިސްލާމީ އުއްމަތާ ގުޅުން ބޭއްވެވި. ސައުދީ އީރާން މައްސަލާގަ ރައީސް ޔާމީން ނެންގެވީ ސައުދީ ކޮޅު. ނަމަވެސް އަދުގެ ސަރުކާރުން އިދިކޮޅުގަ އޭރު ތިބެގެން އެކަމަށް ފާޑުވެސް ކީ. ރައީސް ޔާމީންގެ އެ ސިޔާސަތު ގޯސްނަމަ އަލުން ބަދަލުކުރަން މި ސަރުކާރަށް ނުކެރިގެން މިއުޅެނީ ކީއްވެތޯ ވެސް ސުވާލު އުފެދޭ. ދާޚިލީ ކަންކަމުގަ ރައީސް ޔާމީން ދެއްކެވީ ދާޚިލީ ހަމަޖެހުން އޮންނާނީ ވިޔަފާރިއާ ތަރައްޤީ ރައްޔިތުންނަށް ގެނެސްދީގެންކަން. އަދި ތޮއްޖެހިފައިވާ މާލެއަށް ނޭވާއެއް ލެވިގެންކަން. އެހެންކަމުން ކޮންމެ ރަށެއްގައިމެ ރައްޔިތުންނަށް ފަސޭހަކަމާ ތިޔާގިކަން އެމަނިކުފާނު ގެނެސްދެއްވި. މިކަން ކުރެއްވީ ރޭވުންތެރިކަމާއެކު އިޤްތިޞާދު ފުޅާކުރައްވައިގެން. މާލޭގެ ތޮއްޖެހުން ނައްތާލަދެއްވީ ހުޅުމާލެ ފޭސް ދޭކާ ދެރަށް ގުޅާލި ޗާލު ބްރިޖުން. މިކަންކަން ކުރައްވަމުން ގެންދެވިއިރު، 2014 ވަނަ އަހަރު ދުނިޔެ މާސްގެ ނަމުން މަޝްހޫރުވި ރޯގާ ދިޔައީ ފެތުރެމުން. ފަތުރުވެރިން އައި މިންވަރު ވެސް ވަރަށް ބޮޑަށް ދަށަށް ދިޔަ. ދައުލަތުގެ އާމްދަނީ ވެސް ދަށްވި. ނަމަވެސް ދިރިތިބި އެއްވެސް ރައްޔިތަކަށް އެއީ ކަމެކޭވެސް ހީވާ ޒާތުގެ އުނދަގުލެއް ވިތޯ؟ ޑޮލަރު ނުލިބިގެން އުޅެން ޖެހުންތޯ؟ އެ ދަނޑިވަޅުގަ ރައީސް ޔާމީން ނިކުންނެވީ އިޤްތިޞާދީ ޕްލޭނަކާއެކު. ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ދެއްވީ ކޮންސްޓްރަކްޝަން ގްރޭސް ޕީރިއަޑްތަކެއް. ސަރުކާރުން ރާއްޖެ މާކެޓް ކުރުމަށް ވަގުތުން ފެށި. ނަތީޖާއެއް ގޮތުން ޗައިނާއިން އަންނަ ފަތުރުވެރިން އަދަދު ބޮޑުތަނުން އިތުރުވެ، ރާއްޖޭގެ ފަތުރުވެރިކަމަށް މާ ބޮޑު އެނގުމެއް ނުވެ ސަލާމަތްވި. ނަމަވެސް މިއަދު ޓޫރިޒަމް ފުނޑިގެން ގޮސް ރިސޯޓް ހަދައިގެން ތިބި މީހުން މުވައްޒަފުން ކަނޑާ ގެޔަށް ފޮނުވަމުން ދާއިރުވެސް ސަރުކާރު އޮތީ ބަރަވެލި ދުވެލީގަ. ކުޑަމިނުން ޓެކްސް މާފުކޮށްލަދޭނެ ފޯމިއުލާއެއްވެސް ނުހޯދުނު. މުޅި އިންޑަސްޓްރީ ހަލާކުވެގެން ދާއިރު، އިންޑަސްޓްރީއާ ގުޅިފައިވާ އެހެން ސިނާއަތްތަކަށް ހަދާނެ ގޮތެއްވެސް ނޭނގުނު. މަސްވެރިކަމަށް ހަދާނެ ގޮތެއް ނޭނގި މަސްވެރިންވެސް މުޅިން އެކަނިވެރިވެ ބިކަވީ. ރައީސް ޔާމީންގެ ޒައާމަތުގަ މުޅިން ވެސް ފެނިފަ ވަނީ ޤައުމިއްޔަތާ އަމިއްލަ ފުދުންތެރިކަން ކުރިއަށް ނެރުނު މަންޒަރު. ނަމަވެސް މިއަދު މި ފެންނަނީ ހިތާމަވެރި މަންޒަރުތަކެއް. މިއީ ބަޔަކު ގަސްތުގަ ރާވައިގެން އަމަލުކުރާ ގޮތެއް ކަމަށް ވާނަމަ، މިއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. ކޮވިޑަކީ އެންމެންގެ ނަޒަރުގަވެސް ބޮޑު ކްރައިސިސްއެއް. އާއްމު ސިއްހަތާ ގުޅުން ހުރި ކަމެއް. އެކަމަކު ކްރައިސިސްއަކުން ވައްކަން ކުރުން ބަލައެއް ނުގަނެވޭނެ.